계절마다 옷도 바뀌고 화장품도 바뀌는데 골드 주얼리는 봄, 여름, 가을, 겨울 365일 매일 똑같은 주얼리 매일 똑같은 주얼리 주얼리는 왜 그래야만 하죠? 이제 주얼리도 갈아입자! 포에버링에서 구매하면 언제든지 영원히 내 맘대로 바꿀 수 있으니까 청순하게, 러블리하게, 섹시하게 마음 가는 대로 더 예쁘게 언제 어디서든 평생 내 멋대로 아니, 한 번 바꿔봤어 포에버링에서 갈아입자! 여자의 변심은 무죄니까! 포에버링